내가 이제 그 예전에 개개개라는 유튜브에서 점을 봤었단 말이야. 이제 점을 봤는데 신점을 봤는데 그때 친해진 이제 변도령하고 이제 내가 사적으로 연락을 많이 해. 걔랑 이제 건강 얘기를 요즘 하다가 건강검진을 좀 해야 되겠다. 요즘 이제 마흔이 되면서 좀 약간 건강에 약간 신호가 좀 오는 것 같다. 막 이런 진지한 얘기를 하다가 누나 코골이 있어요? 이러더라고 나한테. 맞추신 거예요? 완전 근데 유능한데. 이 정도 덩치면 다 코골이 있을 거라고 생각하지 않나? 그러면서 자기 아는 누나가 의사신데 한번 누나도 한번 검사해 보실래요? 이러더라고. 그래가지고 나보다 더 심한 사람이 있다. 누구냐 해서 이제 우리 매니저 오빠 상수리가 근데 사장님이 더 심해요. 오빠 우리가 대기할 때 차에서 잔단 말이야. 근데 진짜 나도 남 콧소리에 깬 게 처음이야. 와 내가 너무 놀란 거야. 그래서 내가 만약에 나도 저 정도라면 이건 진짜 너무 심각하다 해서 그래서 사실 이거를 내가 알아보기에는 솔직히 우리 그냥 내가 뭐 결혼한 것도 아니고 지금 남자친구 있는 것도 아니고 뭔가 사는데 진짜 나 혼자니까 그냥 있었는데 그 친구 딱 그 얘기하면서 누나 자기도 코골이가 좀 있어서 검사하러 갈 건데 같이 갈래요 한 거야. 그러면 같이 가면 재밌잖아. 그러면 혹시 내가 촬영을 좀 해도 되겠니? 촬영 이제 허가를 받고 이제 가는데 뭐 가봤자 허가 받아봤자 내 코 고는 것만 내가 오케이 하면 되는 거 아니야? 예, 그 수면 때문에 왔는데 이 친구 들어보니까는 그 잠을 푹 자면은 살도 좀 빠지고 그럼요. 좋다 해가지고 이게 잠을 잘 자야 되는데 네. 우리가 수면 무호흡이 있으면은 자는 동안에 우리 몸에 이산화탄소가 많아져요. 예, 그렇기 때문에 이제 당연히 그냥 일단 수면에 잠을 네. 잘 못 자고 자다가 깨고 자다가 화장실도 가고 네. 입마름도 있고 그다음에 이제 코골이 무에 당연히 있으실 것 같은데 멈추는 거요. 예, 그쵸. 코를 그러다가 멈추는 거. 네. 예, 그거를 본인이 벌써 인지를 하시면은 네. 검사를 해보나 마나요. 솔직히 말해서 엄청 심하게 나올 거예요. 그래. 누나가 가끔 통화해 보면 네. 매일 운동을 해요. 진짜 하루에 거의 2시간씩. 창피해. 테니스, 창피해. 골프 막 너무너무 잘하는데 아, 근데 살이 찌는 거예요. 아. 근데 붙는 거 아, 가만히 맞아. 나도 사람을 보잖아요. 관상도 보는데 이 손을 보면 아는 게 손이 봐줄래? 통통해 이게. 아니 진짜 미친놈아. 손목이랑 손의 경계선이 이렇게 볼록볼록하잖아. 엠보시처럼. 예. 이런 건 부은 거더라고. 볼록볼록이 아니라 뿔룩뿔룩. 치과? 제 잔뇨가 너무 심하거든요. 그쵸. 예. 그러니까 너가 그때 그 약도 구해다 줬잖아. 예. 그래 좋은 거기 거. 제일 기본적인 거예요. 수면을 잘 잔다는 것 자체가 우리 몸이 자는 동안에 재생이 되고 등등등등. 그래서 이제 비뇨기 계통 그것도 있고 그 다음에 남자분들은 잘 자야지 또 탈모도 잘 안 되고 여자도 마찬가지지만. 저 탈모. 예. 먹어요. 저 3일. 아마 제 생각에는 네. 어쩌면 매니저님이 더 심하게 나올 수도 어? 있을 것 같아요. 오빠가 더 심하다니까. 네. 여기 보시면 매니저님도 이제 이상수님도 여기 보시면 이제 편도가 이렇게 크고 그 다음에 성인은 원래 편도가 저렇게 크지 않아요. 그리고 목젖이 이제 늘어져 있어가지고 예. 얼굴 여기 하악은 여기가 작잖아요. 그러니까 아마 엄청 보실 것 같아요. 예. 검사해보면 되지만 예, 제 경험상 100%예요, 100%. 지금 우리 매니저님은 이제 94 나왔어. 네, 94면 보면은 60분 중에서 94번 숨 안 쉰다는 거. 오.
그 20초에 한 번씩 숨 안 쉬는. 그러니까 초 단위로 이제 안 쉬는 거. 어. 예. 그 다음에 이제 우리 국주님은 57.9. 아, 좀 예. 그러니까 시간당 58번. 그러니까 이제 여기도 지금 1분에 한 번씩 숨을 계속 안 쉬어요. 그러네. 그래서 계속했구나. 그러니까 이제 깰 수밖에 없고 이제 자다가 가위 눌리고 막 이렇게 많이 온단 말이에요, 사람들이. 네. 예, 그러면은 가위 눌리면은 사실 나한테 와야 되는데 네. 다른 데 가. 너한테 가자. 너한테 가자. 아니, 다른 데 가서 막 뭐가 뭐 귀가 허하다, 뭐가 보인다 막 네. 이러는데 다 고칠 수 있어요. 아, 가위 눌리면 이 친구한테 가면 안 된대요. 이제 저한테 그 솔직히 말씀드릴까요? 솔직히 말씀드릴까요? 얘가 나보다 더 귀신 무서워요. 진짜 얘가 나보다 귀신 더 무서워요. 잠깐 재미없는 얘기 하자면은 뭐 수면 주기가 있으면 N3라는 수면이 있어요. 이제 깊은 잠인데 거기를 이제 스킵을 하는 거죠. 그리고 얕은 잠에서 계속 자니까 거기서 이제 계속 질이 꿈을 꾸는 떨어지는 거예요. 네, 거죠. 계속 꿈을 꾸는 건데 이제 이 양압기 쓰면 그 N3 깊은 수면까지 유도를 하니까 계속 꿈자리 뒤숭숭하다 뭐가 보였다 하는 사람들이 아니 실제적으로 진짜 예. 좋아졌다고. 나랑 싸워야겠는데. 예. 누가 이게 더- 영역이 겹친다니까. 어. 예. 한 번 더 검사하시고 네. 하셔야 되는데 그냥 아까 제가 그냥 드릴게요. 네. 선물로. 왜요? 근데 연예인 이틀만 왜요? 왜요 쌤? 나 성덕. 제가 국주님 팬이실 네. 너 팬이라서. 때문에 너 때문에 얻는 아, 거네. 진짜? 저 이렇게 의료기고 처음 받아봐요. 의료기고 처음 아니 근데 네. 이거 나도 내가 이거 파는 거 아니에요. 나도 내가 사서 드리는 거. 네. 네, 내가 맞아. 이거 꼭 얘기해야 돼. 이거 진짜? 나도 네. 내가 사서 드리는 거. 나는 양압기를 팔거나 병원에서 내가 대여해 주는 게 아니기 때문에 네네. 네, 나도 내가 사서 드리는 거. 그래서 바쁘시잖아요. 그래서 여기 뭐 공포까지만 힘들게 하는데 이제 난 진짜 건강해지려고 온 건데 네. 이렇게 아니, 심할 진짜 줄도 몰랐고. 건강해지시라고 아 진짜? 건강해지시고. 네. 솔직히 제가 밥집에서 밥을 서비스로 받아본 적은 있었는데 아. 이렇게 아, 의료기기를 아니 근데 나도 머리 털라고 처음으로 아, 진짜? 네 처음으로 나도 누구 주는 거고 어. 심지어 나도 써야 되는데 지금 나도 안 샀어. 술을 끊으세요, 네. 선생님. 아, 나도 술 먹는 걸 좋아해가지고. 맞아요. 즐겁게 먹는 건 네. 괜찮잖아요. 네. 알았어. 잘 받고 가면 네. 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 감사합니다. 네. 감사합니다. 네. 네, 고생하셨습니다. 많으셨어요. 네, 고생하셨습니다.